우리의 정체성은 여러분 다른 것이 아니고 우리의 정체성은 공부인입니다. 여러분들은 여러분들 스스로에 대해서 나의 정체성은 무엇이냐? 나는 하루를 무엇을 위해서 살아가는 사람이냐? 마음 공부를 통해서 내가 원하고 바라고 뜻하는 삶을 창조해가는 우리는 공부인이에요. 우리의 혈액형이 A형, B형, O형, 질환형, 발광형 그런 것도 있지만은 중요한 것은 우리의 뜨거운 피가 붉은색이듯이 우리의 정체성은 뭐냐? 여러분 공부인이에요. 하루를 살아도 우리는 공부인으로 사는 겁니다. 내가 나를 공부인으로 인식해야 되고 그것을 통해서 내 삶의 모든 것들을 해결하고 창조할 수 있어야 됩니다.